감입니다. 전 가족에 소속된 가수 로빈이에요. 이건 무대 밖에서 개인적으로 나누는 인사니 격식 차릴 필요 없어요. 저에게 잠깐 시간을 좀 내주시겠어요? 또 만났네요. 이번에는 어떤 노래를 듣고 싶나요? 다음에 또 만나요. 제 노랫소리가 당신을 좋은 꿈으로 인도하길 바랄게요. 음악의 창작의 비결이 있을지도 모르지만 노래가 사람의 마음을 움직이는 건 기교 때문만이 아니라 노랫소리에 담긴 감정과 다짐 때문이에요. 손님의 입맛이 까다로울수록 요리사의 실력이 일취월장한다고들 하죠. 다른 사람이 뭐라 하든 전 영원히 제 자신의 가장 까다로운 청중이 될 거예요. 노래의 감동을 붙잡아 두기 위해 옛사람들은 음악을 레코드판에 저장했어요. 전 여러 행성에서 온 레코드판을 소장하고 있어요. 심지어 사라진 문명에서 온 것들도 있죠. 하지만 남겨진 감동은 영원할 거예요. 어릴 때 오빠는 자장가를 흥얼거리며 절 재우곤 했어요. 그게 제가 처음으로 배운 곡이죠. 가사는 없지만 지금도 제가 가장 좋아하는 멜로디예요. 가끔 가발을 쓰고 화장을 바꾸고 안경까지 쓰면 어딜 가도 걱정 없어요. 투어가 없을 때는 도시를 벗어나 자연의 소리를 듣는 걸 좋아해요. 아쉽게도 페나코니의 꿈 세계에는 진짜 숲이 없어서 꿈속에 새들과 이야기 나누는 걸로 만족해요. 화합의 가정은 평등해요. 모두가 담연신의 송가에 흠뻑 젖을 수 있고 고난과 행복을 함께 나누죠. 제 노랫소리도 모든 사람에게 평화를 가져다 줬으면 좋겠어요. 엡실론의 배급사가 제 앨범을 몇 장 내줬어요. 초대를 받고 그곳에 한동안 머문 적도 있고요. 그 행성은 페나코니와 비슷한 분위기예요. 하지만 그곳 사람들은 예술보다 예술이 창출할 수 있는 막대한 이익에 더 관심이 있는 것 같았어요. 오빠는 자기가 더 무거운 책임을 져야 한다고 생각하는 것 같아요. 늘 제 고민을 귀 기울여 들어주지만 본인의 속마음은 거의 털어놓지 않아요. 오빠 눈에는 아직도 제가 철부지 동생으로 보이나 봐요. 오빠는 늘 절 지켜줬고 저도 오빠의 그늘에서 벗어나겠다고 생각해 본 적이 없어요. 우리가 다른 길을 간다 해도 전 여전히 오빠의 동생이에요. 갤러거 씨는 늘 자신의 온화한 모습을 숨기죠. 평소에는 조금 나른하고 자유분방해 보이지만 결정적인 순간에는 언제나 동료의 곁을 지킬 거예요. 블랙스완 씨의 전략과 수단은 그분의 춤처럼 빈틈없고 아름답죠. 그분과 함께 춤추게 될 날이 기대돼요. 들어보세요. 조화의 속삭임이 또렷해지고 있어요. 꾸준히 연습해야지만 최상의 컨디션을 유지할 수 있답니다. 모든 준비가 끝났어요. 이제 무대에 오를 시간이에요. 노래 외의 준비도 소홀해서는 안 되죠. 걱정 마세요. 제가 늘 곁을 지킬게요. 배후의 적은 당신에게 맡길게요, 갤러거 씨. 이 곡이 블랙스완 씨의 춤과 어울리면 좋겠어요. 생명의 피날레를 들어보세요. 위험한 생각이 들려요. 노랫소리가 우리에게 승리를 가져다 주길. 세상의 모든 분쟁이 사라졌으면 좋겠군요. 새로운 악장으로 넘어갈 시간이에요. 조용히 해주세요. 조화의 합주 시작!
모든 소리여, 다시 공명하라. 괜찮아, 괜찮아. 좀 아프네요. 오늘 밤 영혼이 서로를 보듬을지니. 무별이 나로 인해 메아리 칠이 공연이 아직 전 더 싸울 수 있어요. 고마워요. 목이 한결 편해졌어요. 공연을 시작합니다. 노래 속에서 안식을 찾길. 나쁘지 않은데요? 전 서프라이즈가 좋아요. 포기하지 않는 자에게 보상이 있죠. 화음을 분해하는 것과 비슷하네요. 멜로디로 이루어진 수수께끼는 없나요? 불협화음이 들리는 것 같아요. 투어가 끝났으니 돌아가서 쉬어야겠어요.